পেটের কি জ্বালা রে, পেটে সারাদিন কিছু খাই নাই। ও নো! আজকে দেখি এদিকে কোনো পটাইতে পারিনি। অনেক পেটো লাগছে, ও মাই গড, অনেক পেটো লাগছে রে। এদিকে বসে দেখি, কোনো গায় নি এদিকে। যাই এদিকে বসে থাকি। হায় রে, পেটের খিদা রে, পেটের খিদা, অনেক খিদা লাগছে। আয় রে, মাথা নষ্ট। আয় রে, কোনো করে পটাইতে পারিনি, দেখি এদিকে যাই, দেখি কোনো আসেনি। আরে ভাই, কি বলবো, আমি তো বাসায় শুয়েই থাকতে পারি না। ভাই, যে গরম দিচ্ছে বাংলাদেশে। এ বাংলাদেশে গরম মানে কিছু নাই, বৃষ্টি নাই, কিছু নাই। আর দেশে কি অবস্থা লাগছে রে ভাই, আমি কি বলবো। আর হকি টকির দ্বারা আমি চলতেই পারি না। কি হইছে? হকিরে কি আরে করে? হকিরে দেখলে বলে 200 টাকা দিবে, 500 টাকা দিবে। এমন হকি তো আমি শুনি নাই। আরে 5 টাকা 10 টাকা হইলে কোয়া যাক, ওরা বলে 200 টাকা, 500 টাকা। ও দেখবে রাস্তা বাই গেলে কতজনরে পাইবো, আমি মানি ব্যাগটা ফেলে বাড়িতে এসেছি। তাহলে চলো যাই। আয় রে, পেটে কি খিদা লাগছে রে, পাই না দেখি, যাই এদিকে যাই। এই তো দুইটা দেশ আছে। এ ভাই, ভাই, আপনি 200 টাকা দেন। 200 টাকা দিয়ে কি করবা ভাই? আরে 200 টাকা দিবেন মানে, আমি কইছি 200 টাকা দিবেন। আরে অনেক ভাই, 200 টাকা দিয়ে কি করবেন? ভাই, অনেক পেটো লাগছে ভাইয়া, খিদা লাগছে। আরে আমার বাসায় চলে আসেন, খাইয়া যাইবেন। আরে বাসা কি বলেন, এখন পেটো লাগছে, আমি এই থেকে বাজারে যাব। আরে ভাই, এমন ফকির দেখি না, 5 টাকা 10 টাকা খুঁজে। আরে ভাইয়া, 200 টাকা দেন। আর কিছু মাতবেন না, 200 টাকা দেন। বাদে দিলে হইবে না ভাইয়া? না, বাদে অনেক পেটো লাগছে আমার, বাদে দিলে হবে না তো। প্লিজ দিয়ে দেন ভাইয়া, ভাইয়া প্লিজ। এই তো, এই তো 200 টাকা আছে, এইটা দিয়ে দেন। ও নো! ভাই, অনেক ধন্যবাদ ভাইয়া, চলি ভাইয়া। যাই। ও। আরে সালাম টালাম কিচ্ছু নাই রে ভাই। আসসালামু আলাইকুম ভাইয়া। আর ভাইয়া দোয়া করবেন আমরার লাগি। অবশ্যই ভাইয়া, আগামীতে তোমারে 1000 টাকা দেবো। এই যে 200 টাকা দিছেন, আপনার জন্য সারা জীবন দোয়া করবো, বুঝছেন? 1000 টাকা দেবো। অবশ্যই ভাইয়া। সামনের মাসে বেতন পাইলে 1000 দেবো। আসসালামু আলাইকুম ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আয় রে, দুইটা তো পটাইয়া লাইছি রে, আয় রে। আজকে তো সারাদিন খানি হবে রে। যাই, আরো দুই তিনটা দেখি পটাইতে পারেন, যাই, ওদিকে যাই। অনেক বড় হয়ে গেছে ভাই। এগুলো দেখার মতো মানুষ নাই। এ ভাই, ও মানুষ থাকে না কে? কাজের একটা ছেলে রেখেছিলাম, সে তো চলে গেল তার বাড়িতে। কেন চলে গেল ভাই? এ বলে টাকা বেশ দেবো। তো আরেকটা রেখে বলে বেতন বাড়িয়ে দেবো। আরে, গতকালকে তো দুইটারে পটাইছি, এখন আজকে তো আরে বাহানা করতে হবে। আজকে কি বাহানা করা যায় দেখি তো। আজকে বলবো বারার জন্য, বারার অভিনয় করবো। যাই, এদিকে দেখি কোনো পটাইতে পারিনি, যাই। আসসালামু আলাইকুম ভাই, ভালো আছেন? জি ভাই, ভালো। আমাকে চিনতে পারবেন না অবশ্যই। আমি আপনাকে তো কুমিল্লা থেকে আইছি ভাই। আমি এমন এক সমস্যায় পড়ছি, আপনাকে কি বলবো ভাই। আমি কুমিল্লা থেকে আইছি, আর আমার পকেট মাইরা সব নিয়ে গেছে। লুঙ্গি পিন্দে আছি, দেখতাছেন। আমার প্যান্ট আছে, জিন্সের প্যান্ট আছিল, তারপরে শার্ট আছিল, গেঞ্জি, এখন গেঞ্জি আছে আর লুঙ্গি আছে। আমার সব টাকা নিয়ে গেছে, ডাকাতি করে সব। আপনি যদি আমাকে একটা সাহায্য করে দেন ভাই, 500 টাকা দেন না ভাই। ভাই, আমার কাছে তো 500 টাকা নাই। প্লিজ ভাইয়া, কত আছে আপনার কাছে? 200 টাকা আছে। 200 টাকা, আচ্ছা, 200 টাকা দিয়ে দেন। অনেক বিপদে পড়ছি ভাই, কুমিল্লা থেকে এসে এখন আপনাদের সিলেট এলাকায় এসেছি, সিলেট থেকে এসে তো আমার ডাকাতি করে নিয়ে। জীবনে অনেক পাপ করেছি, পাপ তো মুছা যাবে না। আচ্ছা, আল্লাহ যেন এই সাহায্যের জন্য আমাকে মাফ করে দেন। আল্লাহ যেন আপনাকে কবুল করেন সাহায্যের জন্য। হ্যাঁ ভাই, প্লিজ, প্লিজ। ধন্যবাদ ভাইয়া, ধন্যবাদ। কুমিল্লায় গিয়ে আপনার কথা ইয়ে করবো, অবশ্যই আমি স্মরণ করবো ভাইয়া। ভাই, আমার জন্য দোয়া করবেন। আসসালামু আলাইকুম ভাইয়া। ভাইয়া। যান ভাইয়া। আরে, আজকে তো দুইটা আর দুইটা পটাই লাইছি, আরো ব্যবসা আরো বাড়াইতে হইবে। দেখি আর অন্য ধান্দা করতে হবে, দেখি সামনে দিয়ে আর কোনো ধান্দা করতে পারিনি। যাই, এবার চলে যাই।